안동치 망막수전 비백로 음음하목 전황리 산중습정 관조근 송화청제 전로체 야로 여인 쟁석파 해구 하사 갱상의 장마때의 쓸쓸한 산중이라 밥지키가 더디어 비듬 반찬 기장밥으로 새로 개간하는 동쪽 들에 보냈다. 막막한 물론에는 해오락이 날고 음음한 나무에는 깨꼬리 지저긴다. 산중에서 정을 익힌 아침, 고요한 걸 얘기하는 것입니다. 고요한 것을 익힌 아침, 무궁화를 관조하고 솔 밑에서 재를 밝혀 집을 사당처럼 그런 여기 같습니다. 밝혀 이슬 먹은 아우 껐다. 반찬하려니까 아우 거리는 꺾는 것 같습니다. 촌노인은 사람들과 자리 다툼 끊었거니 촌노인은 사람들하고 무슨 전혀 신분의 의식 같은 걸 안 느끼고 편안하다는 얘기 같습니다. 저 바다 갈매기는 나를 의심해야 하는가. 중국 당나라의 왕유의 저구 강천작이라는 시입니다.